އައްސަލާމު ޢަލައިކުމް. މިރޭ އަމާނު އޭޖޭ މި ބައްދަލުކޮށްލު މިވުރު މި 21 ވަނަ ގަރުނުގެ 20 ވަނަ މަޖިލީހަށް ވިލިގިއްލާ ތަމްސީލު ކަރަން ކުރިމަތިލައިގެން އޮންނަ ކެންޑިޑޭޓުގެ މެނިފެސްޓޯއާއެކު ކޮންމެސް ވަރަކަށް އަހަން ދާއިރާގެ ރައްޔިތުންނަށް މި މެނިފެސްޓޯގަ ހުއްޓި ކަންތައްތައް ތަފްސީލު ކޮށްދެންނަ. އެގޮތުން މި ފެރަތުމަ ޖެހިލަން މި ދާއިރާގަ ހުއްޓި ކަންތައްތަކަށް، މި ކަންތައްތަކަށް ވަކިވަކި ބަލައިލަން ވޭލޭ. މިސާލަކަށް އިޖުތިމާޢީ މި ބަލަމާހިގަ އަހަންނަށް މިއޮތަ މި 20 ވަނަ މަޖިލީހުގެ ޔަޒްމީދު ހޮވީމާ، މި ޔަޒްމީދު ސަރުކާރުގެ ކެންޑިޑޭޓު ހޮވީމާ އިޖުތިމާޢީ ގޮތުން އަހަންނަށް މިރަ ފާއިދާތަކަކު މިކަރަ ހަގީގަތުގެ ވިލިގިއްލޭގެ މިއޮތަ މަސްރަހަކު އިޖުތިމާޢީ ގޮތުން އެއްވެސް ކާރެ މި އިޖުތިމާޢީ ފޭރާމަކަށް ނެންގޯ ބުނެފިސް މި ގޯހަކަށް ނުވެން. ބަލަމާހިގެ މި ނިމިގެން ގިޔަ 10 އަހަރަ ތެރޭ ވިލިގިއްލޭގެ މި އިޖުތިމާޢީ ކަންތައްތައް ރަގަޅަށް ކެރަންނަ މާބޮޑަށް ކަމަކަށް ނެތި ވެފެ. އޭގެ އެންމެ ބޮޑަށް ހެއްކަކު ނިމިގެން މިގިޔަ 10 އަހަރެއް އަހަންނަގެ ޒުވާނުގެ މަރުކަޒު ވޮންޑު މަކުޑިވާ ތަންތާ ޖަހައިފެ ހުއްޓު. ދެން ބޮޅެލެ ވޮންޑު، ކައުޑަ ވޮންޑު، ހަގީގަތަކު ޒުވާނުންނަށް އިހުމާލު ވެފެ، ޒުވާނުންނަށް މަގުމަތި ކެރެފެ ހުއްޓު. މި ޒުވާން ޖީލެއް އަހަނަ މި ދައްކަން އަލެ ޖީލުގެ ވާހަކަ. މި އިޖުތިމާޢީ ކުދަކޮށް އެންނަންބޯ. އަހަނަ މި ދައްކަން މި އަލެ ޖީލުގެ ވާހަކަ. ބަލަން ވެލެ އެންމެ ފެރަތުން ކަމަކު އިންސާނުން އޮންނަ އާބާދީގެ ތަރައްގީ ކެރަންފޭ އެތާގެ އޮންނަ ޒުވާން ޖީލާ މި ތަރައްގީ ވެންނަން ޖެހޭނެ. އެނޫން ކަމެއްތޭ ޒުވާނުންނަށް މި ބައިވަރަށް ފަހި ފުރުސަތުތައް އޮންނަން ބަޖޭ. އެގޮތުން ބަލައިލަން ވެލެ މި އިޖުތިމާޢީ މި ދާއިރާގެ ހުއްޓި ކަންތައްތީގަ ވަކިން ޖެހިލަމާ ދެ. މި ބަލައިލަން މިކަރެ ކުދަކޮށް ކޮންމެސް ވަރަކަށް. މި ކުޅިވަރު ބަލަމާއިގަ މީބު މިކަރެ މިސާލަކަށް މިއޮތަ މުޅި އިޖުތިމާޢީ މަސްރަހާ މީގެ ތެރެއިން މި ޒުވާނުން ބިނާ މިވެންނު. ރައްޔިތުން ދާއިރާގެ ރައްޔިތުން ވިސްނަންނަންބު މި ޒުވާނުން ބިނާ ކެރަން ތަހުޒީބު ކެރަން. މިއޮތަ 5 އަހަރަކު އަހަނަ މި ބޭނުންވެނަ ގޮތަށް ވިލިގިއްލާ ތަރައްގީ ވިޔަންނެ 5 އަހަރަކު. މި 5 އަހަރަށް އަހަންނަށް ތަރައްގީ މި ވިޔަންނު ސަރުކާރު ތެރެއިން ސަރުކާރަށް ނިސްބަތެއް ވެނެ މަޖިލިސް މެމްބަރަކުން ގެނައުގެ. އެގޮތުން އަހަންނަށް މި ހުއްޓި ހުވަފެންތައް މި ކަންތައްތައް ހާއްސަކޮށް ވިލިގިއްލޭގެ މި ގެއްލީގަ މި ހުއްޓި ކަންތައްތައް ގެނައު ދިޔަންނު މިބުރު މި 20 ވަނަ މަޖިލީހަށް ކުރިމަތިލެވި މި ހުއްޓި ކެންޑިޑޭޓުގެ ފަރާތުން. ދެން ހަމަ ރައްޔިތުންނަށް ގަބޫލު ކެރަންނަންބު މި ކަންތައްތަކަކު އަހަންނަށް އަމިއްލަ މެމްބަރަކުން ނޫންކަން ބެލިތިފޭ އިދިކޮޅަށް ނިސްބަތްވެނެ މެމްބަރަކުން ހޮވައި އަހަންނަށް ހާސިލް ވިޔަންނެ ކަންތައްތަކަކަށް ނޫން. އެނެއްކާވެސް މިތަ 5 އަހަރު ތެރޭ އަހަންނަށް ގެނައުދިނެ ވެރިކަމެއްގެ ތެރޭގަ އަހަންނަށް މި އެންނު 40 އަހަރު ފަހަތަށް. އެހެންމަ ހަމަ އާދޭހާއެކު ޚާއްޞަކޮށް ޒުވާނުންނަށް މި ބުނަންނު މިތަ ފެރަތުމާ ޔަޒްމީދު ބުނަފޭ ސްޕޯޓްސް ކޮމްޕްލެކްސްއެއް ވިލިގިލީގެ ގާއިމް ކުރުން. ސްޕޯޓްސް ކޮމްޕްލެކްސްއެއްގެ ވިލިގިއްލޭ ގާއިމް ކެރީމަ މި ވެންޑިއެއްކު އެ ކޮމްޕްލެކްސްގެ އެ ފެރާޓުގެ ދަޓުން ވިލިގިއްލޭގެ ހުއްޓި ތެއްޔެ ޒުވާނުންނަށް ލެބެންނެ ކުޅިވަރުގެ ތެއްޔެ ހިދުމަތަކެއް. ތެއްޔެ ކުޅިވަރަށް ކުޅެވިއެންނެ. މީބު ހަމަ ޒުވާނުންނަށް ހުއްޓި ފުރުސަތަށް މީބު މީގެ ކުރިއަށް އަހަންނަގެ މި ޒުވާން ޖީލަށް ގެއްލިގޮ ހުއްޓި ފުރުސަތެއް. އިރާދަ ކެރިފޭ ޔަޒްމީދު އާހުގެން ޒުވާނުންނަށް ބިޒީ މި ކެރަންނު މި މަސްރަހުގެ. މީގެ ސަބަބުން އެއްކަލަ އިޖުތިމާޢީ ގުޅުންތައް ބަދަހިވެފޭ. ރަޓުގެ ކްރައިމް ރޭޓްތައް ވާހަކަކު ދަޓޭފޭ. ވަރަށް ބޮޑަށް އޭނަ ރަޓަށް އެގީފޭ މި. ދެން ބަލަމާހިގެ ދެވެނެޔާ ޓްރެކް ދަޑެ ސްޓޭޑިއަމާ އެކު ނޯ. މި ދެވެނަ ޕޮއިންޓާ މި ފާހަގަކޮށްލަން ޓްރެކް ދަޑެ ސްޓޭޑިއަމަކާ އެކު ވިލިގިލީގެ ތަރައްގީ ކުރުން. މިކަރަ އަދާހަމަ އާވޭލެސް މި އަތޮޅަ ވެރިކަން ކެރަން ރަށްރަޓުގަ ބަލަމާހިގަ އަހަންނަކު މިއަތޮޅެގެ ކެޕިޓަލް. ބަލަން ވެލެ އަހަންނަގެ ނެތި ޓްރެކް ދަޑަކު. ހަމަ ޔަގީނުން ވެސް އަހަންނަގެ ވާދަވެރި އެހެނިހެން އަތޮޅުތަކުގެ ބައިދޭ ބޮޑަކޮށް އަހަން ހަމަ އަނެއްހެން ބަލައިލީމަ ދެރަވެނެ ފެންވަރަށް ހަދާ ކޮލިޓީކޮށް ބައިދޭ ހަމަ ޓްރެކް ދަޑާ އެއްކޮށް. މީ އަހަންނަގެ އެދުމަކީ އަހަންނަގެ ޒުވާނުންނަސް ބޭނުން ބަވޭ. އަދި ޚާއްޞަކޮށް ވިލިގިއްލޭ ރައްޔިތުންނަށް ބޭނުން ބަވޭ މިކަންތައް. އެހެންމަ މިބުރު މި ޓްރެކް ދަޑާ މި ސްޓޭޑިއަމާ އެ އާބާދީ ސަރަހައްދުގެ މިއޮތަ ޒަމާނީ ސްޓޭޑިއަމާ ހަމަ ޒުވާނުންނަށް ބޭނުން ވެނެ ގޮތަށް ތަރައްގީ ކެރަން ހަމަ ކެންޑިޑޭޓް ނަމްބަރު 1 ޔަޒްމީދު ވޯޓު ދެންނަ. މި މި ބުނަން ސަބަބަކު އަދިވެސް ތަކުރާރު ކޮށްލަން ސަރުކާރެއްގެ ތެރެއިން ނޫންކަން ބެލިތިފޭ ރައްޔިތުންނަށް މި ބޭނުން ވެނެ ކަންތައްތައް ނުވިއެއް. ދެން މި ޖެހިލަން ތިނެވެނަ ޕޮއިންޓަށް. ތިނެވެނަ ޕޮއިންޓެއް މީން ސްވިމިން ޓްރެކެއް ވިލިގިލީގެ ގާއިމް ކެރުން. އަހަރި ވަރަށް ބާރަށް އަޑައިހީމާ ނިމިގެން ގިޔެ ވެރިކަމުގައި މި ކޮންޓްރެކްޓާއިސް ހަވާލެ ކެރިޔާ، މި ސޮއިވެސް ކެރިޔާ މި ޓްރެކެއް، މި ސްވިމިން ޓްރެކެއް. އަދާ ހަމަ މީގެ ފައިނޭންސް ހަވާލެ ކެރަފޭ، ހަމަ ބިޑު ކެރަފޭ. އަދާ ހަމަ އަހަންނަށް މި ޓްރެކެއްގެ އެއްވެސް މައުލޫމާތެއް ނެތް ލެބީފޭ. އެމަ ވިލިގިއްލޭ ރައްޔިތުންނަށް ބަޖެހޭ މި 5 އަހަރު ތެރޭ ޔަޒްމީދު މެދުވެރިވެގެން، ޔަޒްމީދު މެދުވެރިވެގެން ޖެހޭ ސަބަބަކު ސަރުކާރެއްގެ ތެރެއިން އަހަންނަ ބޭނުންވެރި ކަންތައް ތީމަ ފަސޭހަކޮށް އަހަންނަށް ވިޔަންނަ ސަރުކާރުގެ ކެންޑިޑޭޓް މެދުވެރިވެގެން. އެހެންމަ ޔަޒްމީދު މެދުވެރިވެގެން މި ގެއްލުނު ޓްރަކާ، މި ޓްރަކާ ހޮވައިފޭ މި ޓްރަކެއްގެ ބޭނުން ވިލިގިއްލޭ ޒުވާނުން ތިބެންނަން ޖެހޭ އެތާ ދިހަރެ މި ފަތަން ޓްރަކުގެ ފަތަންނަ. ވިލިގިއްލޭ އޮޅޮޅަ ކޫދު މި ސްވިމިން ކުދަކުދަ ކޯސްތަކާ އެއްކޮށް ހަދައި މިކަމަށް އަހުލުވެރިވެންނަ ބަޖޭ އޭގު މިއާ އަހު އަހަންނަށް ވިޔަންނެ ކަންތައް. އެނޫން ކަމެއް ނެތިފޭ. މީބު ކޮންމެ މީހަކީ ވެސް އަހަންނަގެ ވަރަށް ބޮޑު އެދުމަކު. އެމަ ޒުވާނުންނަށް މިކަމަށް މިއާ ބޭނުން ފޭސް ޔަޒުމީދު އިޚްތިޔާރު ކޮށްދެންނެވު ކެންޑިޑޭޓް ނަމްބަރު 1. ދެން މީ އެންނު ވޯޓާ ޕާކެއް ވިލިގިލީގެ ގާއިމް ކެރުން. އަދާ ހަމަ އާވެލި ބަލަމާއި އަހަންނަގެ ވާދަވެރި މިތޯ މި ޚަބަރެއް ރަށްރަށެއް ހަމަ އަތޮޅުވެރިކަން ކެރަން. މީނެ ކޮންމެ ރަށަކުން އަހަންނަށް މަފެނޭ ވޯޓާ ޕާކް. ވިލިގިއްލާއަކު ވޯޓާ ޕާކަކަށް ނޯންނަން ޖެހެން ރަށަކަށް ނޫން. މީބު ވޯޓާ ޕާކަކަށް އޮންނަން ޖެހެން ރަށަކޭ. އެމަ މިކަމާސް އިރާދަ ކެރިފެ މި 5 އަހަރަ ތެރޭ އަހަންނަގެ މި ތަސައްވަރުގެ މި އިންގިލާބީ ބަދަލުގެ ވިލިގިއްލެން ފެނެންނެ ޒަމާނީ ފެންވަރުގެ ވޯޓާ ޕާކަކަށް އެ ޔަގީންކަން މިދެންނު. ދެން މި ޖެހިލަން އެނެއްކާއިވެސް މި ފަހަވެނަ ޕޮއިންޓަށް ސްކޭޓް ޕާކެއް ވިލިގިލީގެ ގާއިމް ކުރުން. މީބު މި ތިބެނެ ގާތްގަޑަކަށް ބޮޑަން ފެހޭ 9 އަހަރާއި 15 އަހަރާއި ދޭތެރޭގެ އޮޅޯޅޮ ކޫދު ވަރަށް ކެރަން ބޭނުންވެނެ ކަމަކަށް. އަބަދުވެސް ސްކޭޓް ބޯޑަކަށް ހިފައިގެން މި ކޫދު ތިބެތެ ވިލިގިއްލޭގެ ދެކުނު ފަރާތެއް އޮންނަ އައުޓްޑޯ ޖިމްގައި އެ މި ޕޭމެންޓުގެ މިއެތެތި ދޮއްވަންނަން. އަދި ހަމަ ފާހަގަކޮށްލަން އައިކެ ވިލިގިއްލޭގެ ލައިސަންސް ޓްރަކް ވެއްޔެސް ހަމަ އޮޅޯޅޮ ކޫދު ހަމަ މިކަމާ ކެރަން. އޭގެ ބަދަލުގަ އަހަންނަގެ ބޭނުމަކު މިބުރު މި 5 އަހަރަށް ޔަޒްމީދު، ޑޮކްޓަރ މުއިއްޒު މި ދެބޭފުޅުންނަގެ މި ތަސައްވަރާ އެކު ވިލިގިއްލަން އިރާދަ ކެރިފެ ވިލިގިއްލޭ އޭތޯ އޮޅޯޅޮ ކުއްދުނަން އެ ޖީލަށްޓަކައި މި ސްކޭޓް ޕާކަކަށް ވިލިގިއްލޭގެ ގާއިމް ކެރުން. މީބު ޔަޒްމީދުގެ މި އެންމެ ބޮޑަށް ވައުދުތަކުގެ ތެރޭގައި ގާތްގަޑަކަށް ބޮޑަށް ގަދަ ތިނެއްގެ ހިމެނެނެ ކަމަކެއް. އަދި އެންމެ ބޮޑަށް ހިތާމަ ކެރަން ސަބަބަކު ވިލިގިއްލޭތެ ކުދަ ކުދަ ކޫދު އަދަ ރަގަޅަށް ހަގީގަތަކު އެ ކޫދު ހިތްހަމަޖަހާވެނެ ބެލެނިވެރިޔާ އެކު ގޮހޮ ހިތްގައިމު މާހައުލަކަށް ނެތި އަދަ ކުޅެންނެ ޕާކަކަށް ނެތި. އެމަ ވިލިގިއްލަން އިންގިލާބީ ބަދަލަކަށް ހަގީގަތުގަ ކުއްދުނަންގަ ސާރގެ އެނާހު ދެންނަ މިބުރު އަހަންނަށް މި މަޖިލީހަށް ހޮވައިދެންނަމު ވިލިގިއްލޭގެ ތަރައްގީއަށްޓަކައި މިތޯ ވިލިގިއްލޭގެ ތަސައްވަރާ މި ދައްކައިލަން ހަމައެކަނި ކުޅިވަރެއް. ދެން މި ޖެހިލަންނު ސްޕޯޓްސް އެކަޑަމީއެއް ވިލިގިލީގެ ގާއިމް ކެރުން. މި ޕޮއިންޓް ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން. މިކަލަ އަދާ ހަމަ އަހަނަށް އާވޭލޭ ފުޓްބޯޅައިގައިވެސް އަހަންނަކު ވަރަށް ކުރީގެ އޮންޑި މީހެން. އެކަމަކު މި ބޯނަން ސްޕޯޓްސް އެކަޑަމީއާ ނެތުމުގެ ސަބަބުން ވިލިގިއްލޭގަ އޮތަ 13 ޖަމިއްޔާ ވީ ނުވީ ތަނަކަށް ނުވެގެ. އަދާ ހަމަ 13 ޖަމިއްޔާ އޮއްތޯ ކެހިސާބު ކަމަކަށް އެގެނެ ފަރާތަކަސް ނެތާ. މި ތެއްޔޭ ކަމަކު މި ބޯނަން މި ސްޕޯޓްސް އެކަޑަމީއާ މި ޖަމިއްޔާތައް މެދުވެރިވެގެން ގޮސް މިއާ ކުރިޔަށް އޭނަމަފޭ ވެއްލިއެކު މިތޭ ކުދަ ކުދަ ކޫދު މަގަމައްތޭ މި އޮންނަ މި ކުދު ގޮވެންގޮ ފުޓްބޯޅަ ދަޑުގެ ބިޒީ ކެރާ މި ކުއްދުނަށް ވޮލީ ކޯޗިން ކޭމްޕެއް، ބާސްކެޓް ކޯޗިން ކޭމްޕެއް، ފުޓްބޯޅަ ކޯޗިން ކޭމްޕެއް، ތަފާތު ވައްތަރުގެ ކުޅިވަރުން ތަފާތު ޓްރޭނިންތައް އަހަނެ އިރާދަ ކެރިފެ މި ކުއްދުނަށް ފޯރުކޮށްދެންނާ. އޭބު މި ސްޕޯޓްސް އެކަޑަމީގެ އެންމެ ބޮޑަށް ބޭނުމަކު ވިލިގިއްލާކު ކުޅިވަރުގެ މި ސަރަހައްދުގެ އެންމެ ވާދަކޮށްލެވެން ރަށަށް އިރާދަ ކެރިފެ މި އޮތެ 5 އަހަރެއް ހަދައިލު. މީ އެންމެ ބޮޑަށް ބޭނުމަކު. ދެން ހަމަ މިއާއެކު އެނެއްކާވެސް އައިކެ ޖެހިލެންނެ އައުޓްޑޯ ޖިމެއް ވިލިގިލީގެ ގާއިމް ކެރުން. ރަގަޅަށް ވާހަކައެކޭ. އަދަ ބަހުއްޓި ވިލިގިއްލާ އައުޓްޑޯ ޖިމަކެ. އިނެވޭލެ ހަގީގަތަކު އޭގަ ހުއްޓި ބައެއް ސާމާނިތައް ހުއްޓު ދަބަރަން ވެގޮ، ފަނާ ވެގޮ، ހަގީގަތަކު އެތާ ދެހޭ މެޝިނަށް ހުއްޓިފެ އެތާގަ އަހަންނަށް ބޭނުން މިކޮށްލެވެން ހައި ކޭތި އޭސް މޮޑިފައި ކެރަ ހުއްޓު. އެކަމަކު މި އަހަންނަގެ އިސްރަށްވެހިންނަށް، ހާއްސަކޮށް މެދު އުމުރުގެ މީހެންނަށް އިސްރަށްވެހިންނަށް މި ބޮނަންނު، ޒުވާނުންނަށް މި ބޮނަންނު އެންމެ ފަހުގެ، އެންމެ ކޮލެޓީ އައުޓްޑޯ ޖިމެކެ ވިލިގިއްލޭގެ ގާއިމް ކެރެންނާއި. އެކެ ޖިމެއް މާފަން އެދެން މިހެން އައުޓްޑޯ ޖިމަކެ އިނަސް މީބު ރަޓުގެ ދެފަޅިއެއް އިންނެ އިރާދަ ކެރިފެ އެންމެ ފަހުގެ އެންމެ ކޮލެޓީ ޖިމެއް އިސްރަށްވެހިންނަށް ހާއްސަ ކެރާ އަދި ޒުވާނުންނަށް ހާއްސަ ކެރެފެ. ދެން ހަމަ ފާހަގަކޮށްލަން މި ޕޮއިންޓުގެ ޒުވާނުންގެ މަރުކަޒުގެ ޖިމް ޒަމާނީ ވަސީލަތްތަކާ ތަރައްގީ ކެރުން. ހަގީގަތަކު މިކަލެ ޒުވާނުންގެ މަރުކަޒުގެ ބަހުއްޓި ޖިމަކެ އެ ޖިމާކު އަހަންނަށް މިކަލެ ބޭނުން ކެރަންނަ އެންމެ އެކަށީގެންވެ ތަނަކަށް ނޫން. އެތާގައި ނެތި އަހަނަ މިކަލެ ކޮންމިހެން ބޭނުން ކަރަން ޖެހޭނެ އެއްވެސް އާލާތަކެއް. އެހެންވީމާ ވިލިގިއްލަން ހަމަ އެންނަން ބަޖެހޭ. ބަލަމާ ހިނގާ ގައުމީ ފެންވަރުގަ އަދަ ވިލިގިއްލޭގެ ބަތައްޔާ ބޮޑީ ބިލްޑަރުން ވަރަގަދަ އެތްލީޓުން ހެދީފެ. އެހެންމަ މި ޖިމްގެ ކަންތައްތަކަކު މި އަހަންނަށް ލާ މެހިފެ ހުއްޓި ކަންތައް. ކޮންމެ ލިޔަކަސް ވިލިގިއްލޭ ހުންނަން ބަޖެހޭ ޒުވާނުން މަރުކަޒުގެ ފަހުގެ ޒަމާނީ ޖިމަކު. އެހެން ކޮންމެ ތިބޭ ޔަޒުމީދުގެ އެންމެ ބޮޑަށް ތަސައްވަރުގެ ބަ ހިމެނޭ ކުޅިވަރު މި އިޖުތިމާއީ މި މަސްރަހުގެ ތެރެއިން މި ޖިމާ ކުޅިވަރުން ވިލިގިއްލެ ޒުވާނުން މަރުކަޒުގެ ހުންނަ އެންމެ ބޮޑު މި ބޮޑު ކެންޑިޑޭޓް ނަމްބަރު 1ަކަށް ވޯޓް ދެން މި ހަމަ އާދަޔާއެކު މި ބޮޑު މި ހުއްޓި ކަންތައްތައް ކޮށްދެންނަ މި ކަންތައްތަކަކު އެ ސަރުކާރަކަށް ތާއީދު ކެރަނަ އެ ސަރުކާރަކަށް ނިސްބަތެއް ވެނެ ޕާޓީ މެމްބަރަކުން އާލިކާން އާހު އެ މެމްބަރު މިހާ ސަރުކާރުގެ ފަރާތުން މިދެނެ އެއްބާރުލުމެއްގެ ތެރެއިން ދެނެ ކަންތައްތައް ރައްޔިތުންނަށް މައިކެން ދައްކަނަ ވާހަކަ އެއްވެސް އެކަން ގުވޯ ހެދެންނެ ކަމަކަނެ. ރައްޔިތުން އުއްމީދަށް ކަރަމު މިއަށް ތަސައްވަރަށް. ރައްޔިތުން ބޭނުންމު މިއަށް ތަސައްވަރަށް. އެކަން ކަމެއް ތިބޭ ވަރަށް ބޮޑަށް ރައްޔިތުން މިބުރު ވިސްނަން ބަޖޭ. ދެން ބަލަމާއިގަ ފުޓްބޯޅަ މުބާރާތެއް އަހަރަކު އެއްފަހަރު ބޭއްވުން. ވިލިގިއްލާކު ގައުމީ މުބާރާތެއްގެ މީގެ ކުރިއަށް ތަމްސީލު ކަރަމުން އާ ރަޓަކެ. ބަލަމާއިގަ އެންމެ ފަހުން 2017ގެ އަހަރެއް އިންނެ އަތޮޅު މުބާރާތުގެ ޗެމްޕިއަން، ޒޯން މުބާރާތުގެ ޗެމްޕިއަން ނަގައިފަ ބޮޑަ ފުޓްބޯޅައިގެ. އަދާ ހަމަ އަހަން މި ބޮޑު ފުޓުބޯޅައިގަ ހަމަ ނެތިވަމު ވިލިގިއްލޭގެ އެއްކޮން ބޮޑު ފުޓުބޯޅަ ނެތިވެގެން އެބަގޭ ބޮޑު ފިސްވަރީ މީބު ސަރަހައްދުގެ އެންމެ ވަރުގަދަ މީހުން މީގަ ކުރިޔެ. އެހެންމާ ބޮޑުންނަށް ބޭނުމެއްނު ޚާއްޞަކޮށް ފުޓުބޯޅަ ކުޅެން ޒުވާނުންނަށް ބޭނުން މިވެންނު. އަހަރަކު އެއްކަލަ މާންނާޔަ ފެންވަރުގަ މުބާރާތެއް، 1 ލައްކަ ރުފިޔާގެ މުބާރާތެއް، ބޮޑު ފުޓުބޯޅަ، ލީގު އުސޫލުން އެރަންނާ ވިލިގިއްލޭގެ ފުޓުބޯޅަ. މި ތެއްޔާ ކަމަކަށް ތި ޒުވާނުން އެއްބާރުލުން ދެންނަންގޮ. މީބު ވެންނޭ ކަންތައް ތިޔޯ. މިކަންތައް ތި ކަރަންނަ މުގުލުގެ މިތޭ މީހެރެ. މިކަންތައް ތި ނުވިފޭ އިދިކޮޅަށް މިކަމާ ނިކިންނާއި. އެމާ ޒުވާނުންނަށް ދެންނަން އޮތް ޔަގީން ކަމަކު މި ކަންތައް ތި ކޮށްދީ ވިލިގިއްލާ ބަދަލުކޮށްލަން އަލަ ޖީލަށްޓަކައި މިކަމަށް ވިލިގިއްލަން ވޯޓު ދެންނަން. މީބު ވިލިގިއްލަން ވޯޓު ދެންނަން ސަބަބަކު މި ތަރައްގީ ބޭނުން ވެންނު. އަހަން ބޭނުން ނުވޭ 20 އަހަރު ފަހަތަށް އެޔަށް. މިއަތަށް 5 އަހަރެއް މި ތަރައްގީ ބޭނުން ވެންނު. މީބު ވިލިގިއްލަން އެންމެ ވޯޓު ދެންނަން ޖެހޭ ސަބަބަކު ތަރައްގީއަށް ގޮނޑާ ދެންނަން ތަރައްގީއަށް. ދެން މި ބަލަންނު ވޮލީބޯޅަ މުބާރާތެއް އަހަރަކު އެއްފަހަރު ބޭއްވުން. ވަރަށް ރަނގަޅަށް ވާހަކަ. ވިލިގިއްލޭގެ ޒުވާނުންގެ ޖަމިއްޔާއެކޭ އޮތޭ. އެ ޖަމިއްޔާގެ ފަރާތުން ވިލިގިއްލޭގެ ޚާއްޞަކޮށް މި ވޮލީގެ ކަންތައް އިސްނަގައިގެން ވަރަށް ބާރަށް ވިލިގިއްލޭގެ ކުރިޔަށް އަރަ އެރިޔާ. މި ފުރުސަތުގެ ޒުވާނުން ޖަމިއްޔާގެ ހަމަ އެންމެ ބޭފުޅުން ޝުކުރު ދަންނަވާ އެކެރި މަސައްކަތަށް. ފަހަކަށް އާލިކަން އާހު 2013، 15ގެ ފަހު އަހަންނަށް ނުފެނޭ ވިލިގިއްލޭގެ ކުރިޔޭ ކުޅުން ދިކަން ޒުވާނުންގެ މަރުކަޒުގެ އެތެރެ ކޯޓުތަކުގެ މި ބިޒީވެގެން އެއްވެސް ހާލަތެއްގެ މި ވޮލީގެ ކަންތައްތަކެއް އެންޑިކާ. ދެން އެހެންނަމަވެސް އަހަންނަގެ ރަޓު މިކަން މިތޭ ތަޖުރިބާކާރު ބޭފުޅުންގެ ފަރާތުން މިކަންތޭ ޒުވާން ކުދިންނަށް ކުޑަކޮށް އެހީތެރިވެ މަޑުމަޑުން ބައްޔޭ ވޮލީ ކުރިޔަށް. އެކަމަކު އެ ބުނުން ވޮލީ ވިލިގިއްލޭގެ އެންޖެހޭނެ ސްޕީޑަކު. ހަގީގަތަކު މިކަހަލަ ރަޓެއްގެ އޮންނަން ޖެހޭ އަންހެން ޓީމަކޭ ސަރަހައްދީ ފެންވަރުގަ ވާދަވިއެއްނެ. ސަރަހައްދީ ފެންވަރު މި ކިޔަންނު އަތޮޅު ފެންވަރުގެ، ގައުމީ ފެންވަރުގެ. އެމަ މި ކުޅުންތެރިންނާސް އިރާދަ ކެރިފޭ އަހަރި އުފަން ކެރަންނާ މި ކުޅިވަރުތައް ވުޖޫދަށް ގެނާވެ. ދެން ހަމަ އޭގެ މި ބަލައިލަންނު އެންމެ ފަހު ޕޮއިންޓަށް މި އިންޑޯ ކުޅިވަރު މުބާރާތް ކޮންމެ ރަމްޟާން މަހެއްގެ ބޭއްވުން. އިންޑޯ ކުޅިވަރު މުބާރާތަކު އަދާ ހަމަ ވިލިގިއްލޭގެ ތާރީހުގައިވެސް ހަމަ ގަވާއިދުން ބާމުން އޭނެތެ. އެކަމަކު އޭގެން އެދެވޭ ނަތީޖާއެއް ނުފެނޭ. މި ބަޔަކު ރޯދަމަހު، މި ރޯދަމަހު އޮތަތޭ، މިއަންނަ ރޯދަމަހު ނޯވެސް އޮފޭ. ޚާއްޞަކޮށް ފާހަގަކޮށްލަން މިގިޔޭ ވެރިކަމުގެ ވަރަށް ބޮޑަށް މަޑުޖެހިގެން ގިޔޯ އިންޑޯ ކުޅިވަރު. މި އިންޑޯ ކުޅިވަރުގެ ސަބަބުން ވެންނޭ ޑިހެއްކު ޒުވާނުން އެކެތާކަން ޖަމާވެންނެޔާ. އޭގެ ސަބަބުން އިޖުތިމާޢީ ގުޅުން ބަދަހިވެގެން އެންނެ. ޚާއްޞަކޮށް ޒުވާނުންގެ މަރުކަޒުގެ މިކަހަލަ ކުޅިވަރުގެ މުބާރާތްތައް އެނެވޭނެ ތަފާތެއް ފުރާގެ ތަފާތެއް ޚިޔާލުގެ ޒުވާނުން އެކަތާކުން ބައްދަލުވެން. އޭބު އަހަނަ ޚިޔާލެއް ބަދަލު ކެރެ، ރަޓުގަ ހުއްޓި ކަންތައްތަކާ މަޝްވަރާ ކެރެ، ބައި ވަރަށް ކަންތައް ތި އެންނަ ރަގަޅޭ. އެހެންމަ މި ތަރައްގީގެ މި ހުއްޓި ބޮޑެތި ކަންތައްތަކަކު އަދާ އަހަންނަށް މުހިއްމު ވެންނެ އެއްތައްތަކު. އަހަންނަށް އެއްވެސް މެމްބަރަކު މުހިއްމު ނުވެންނެ. ބޭނުން ވެންނެ ތަރައްގީ ވިލިގިއްލާ އެނޮއްކަމަތެ މިކަންތައް ތި ފަހިކޮށްދިނެއްނު ކޮން ފަރާތަކުންތޯ ދެން ބަލަން ލިޔޭ. ބަލައިލަމެދެ މިކަންތައް ތި އަހަންނަށް ފަހިކޮށްދިނެއްނަ މިއޮއްތޯ ސަރުކާރު ތެރެއިން ސަރުކާރަށް ނިސްބަތުވެނެ ކެންޑިޑޭޓަށް. އަދިވެސް މި ކިޔަން އަމިއްލަ ކެންޑިޑޭޓަކަށް ނުވެންނެޔޯ މި ކަންތައް ތި. އަމިއްލަ ކެންޑިޑޭޓަކު ހޮވުމަށްފަހު އެހެން ހުންނަ މޮނިއުމެންޓެއްގެ ގާތްގަޑަކަށް ބުނަކަމަތޭ އެ ގޮނޑޭ މައްތެ ބާ އިންނަ ގަލާޑަކޭބު އެއްވެސް ކަމަކަށް ނުވިޔެން. ޕާޓީއަކަށް މޫވް ކެރަން ފެށިގެން އިސްތިއުފާ ދީފަ އަލުން އެޔަންނަ. މިކަހަލަ ހާލަތެއް ގޮތް އެހެންމަ ވިލިގިއްލޭގެ ލޮބުވެތި ރައްޔިތުން މި ދާއިރާ ތަރައްގީ ކެރަން ބޭނުން ކަން ވެނެތި ފަހޭ. މި ހުއްޓި ކަންތައްތައް ކޮންމި މަންމަކުނަ ކޮންމި ބައްޕަކުނާސް ވިސްނަންބު އައްލަން އޮތެ. އައްލޭތޭ ޒުވާނުންނަށް، އައްލަން އެންނަންތޭ ޒުވާނުންނަށް. އެކުއްދުނުގެ މުސްތަގުބަލަށް ވިސްނަންނަބު އަދަން ވިސްނަން ނުޖެހޭ. އެކުއްދުނަށްޓަކައި ވިސްނައިފޭ އެކުއްދުނުގެ މުސްތަގުބަލް އުޖާލާ ކެރަންނަ، އެކުއްދުނުގެ ރަޓަށް މިކަންތައް އުފަން ކެރަންނަ. މިވުރު މި 20 ވަނަ މަޖިލީހަށް ޔަޒްމީދު ކެންޑިޑޭޓް ނަމްބަރު 1. މިބު ޔަޒްމީދުގެ މި ކުޅިވަރުގެ ތަސައްވަރާ މި ދެއްކޯ. ދެން މި ފުރުސަތު މި އަރަވައިލަންނު އަމާނު، އަމާނު އިޤްތިޞާދާއި ކުރިޔަށް ގެންދަ. ޝުކުރިއްޔާ އަމާނު. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އޭޖޭ. އޭޖޭ މުޅިންގެސް ދައްކައިފަ އެވެނަ ވާހަކަތައް އެބު ހަމަ ވަރަށް ރަގަޅަ ވާހަކަ. މިކަލޭ ބަޔަކު މީސްމީހުން ރަށުތެރޭ ދައްކަމުން އެންނަ ވާހަކަތަކުގެ ތެރޭ ހިމެނެންނެ އަމިއްލަ ކެންޑިޑޭޓަކަށް އާހުގެން އެ ކެންޑިޑޭޓް ފަހުން ޕާޓީއަށް ވަންނަށްވޯ ކިޔަފައި މިކަލޭ ތި އެންމެންގެ ސެގަނަ ގޮތުން ފެހެ ގާނޫނު އަސާސީގެ މިކަލޭ އޮންނަ ފާސް ކެރެފައި ބިލެކެ އެ ބިލުން އަމިއްލަ ކެންޑިޑޭޓަކަށް ފެހެސް އިތުރު ޕާޓީއަކު ހުއްޓަގެން މި މަޖިލިސް ގޮނޑާ ކާމިޔާބު ކެރަން ކެންޑިޑޭޓަކަށް ފެހެސް މަޖިލިސް ގޮނޑާ ކާމިޔާބު ކެރުމަށް ފަހު ޕާޓީ ބަދަލެއް ކެރެ އެހެން ޕާޓީއަކުން ވެދުން އެނުފެ ޕާޓީއަކުން ބޭރު ވެނެފެ އަމިއްލައަށް އިސްތިއުފާ ދެންނަން ޖެހޭ. އޭގެ މާނައަކު އަމިއްލަ ކެންޑިޑޭޓަކަށް އަމިއްލަ ގޮތުން ވަނެފެހެ އެ ކެންޑިޑޭޓަކު އަމިއްލަ ގޮތަށް އިދިކޮޅު ކެންޑިޑޭޓަކަށް އެގޮތަށް ވަނެފެހެ އެ މީހަކަށް ހުންނަން ޖެހެންނު އެގޮތަށް. އޭގެ މާނައަކު ވަކި ޕީޕީއެމް ކެންޑިޑޭޓު މިކަލެ މިހުއްޓި ޕީޕީއެމް ކެންޑިޑޭޓް ޔަޒްމީދު މުހައްމަދު ފިޔަވައި އިތުރު މީހަކުނެ މި ގޮނޑަކަށް ހޮވިގެން ޕީޕީއެމްއަކަށް ވެރިކަން ކެރެން ޕާޓީއަކަށް ޕީއެންސީއަކަށް ވެންނެ އެއްވެސް ފައިދާއަކަށް ނޯންނެކަން ވިލިގިއްލަން ކަޑައަޅައިފަ ހުއްޓި މެގަ ޕްރޮޖެކްޓްސް މިސާލަކަށް އިޤްތިޞާދީ ގޮތުން ބަލައިލަމާ ހިގެން އިންޓަރނޭޝަނަލް އެއާޕޯޓްގެ ވިލިގިއްލޭގެ ގާއިމް ކެރުން މިއެބު ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުހައްމަދު މުއިއްޒުގެ މެނިފެސްޓޯގައި ހިމެނެން އެންމެ އެކެއް ވަރުގަދަ ވައުދެއް. ގާފަލި ވިލިގިއްލަ ނިސްބަތުވެން އެންމެ ވަރުގަދަ އެކެއް ވައުދެއް. މިއާ އެކަން ގުޅިގެން އޭނަ ބެލެ އިއެން 17 ރިސޯޓް ހިމެނީގެން އެ މިނީ ރިސޯޓްސް. އިންޓަރނޭޝަނަލް އެއާޕޯޓަކަށް އައުމާ އެކަން ބަޔަކު މީހުންނަށް އަންޑަސްޓޭންޑް ނުވެ އެބިއެންނެ. އެތާނގަ އެންނެ އިމިގްރޭޝަން، އެތާނގަ އެންނެ ކަސްޓަމްސް، އެތާނގަ އެންނެ އެކި އެކި އޮޕޮޗުނިޓީސް، ބިޒްނަސް ކެރެން މީހުންނަށް ރާއްޖެން ބޭރެން ސާމާނު ކޮންމެހެން އައްޑޫ ކޮޑަކުން މިކަލެ ގެންނަކަށް ނުޖެހެންނެ، މާލެ ކޮޑަކުން ގެންނަ ނުޖެހެންނެ. ރަޓު ތިބެ، ރަޓު އެއާޕޯޓަށް ޖެހެންނެ. 17 ކިލޯމީޓަރުގެ ދިގުމިނުގައި މި ހުންނަ ބިން ހިއްކުމުގެ މަޝްރޫއާ އެކަން މިއްޔަން އެއާޕޯޓަށް ކޫ ވިލިގިއްލަން އިޤްތިޞާދީ ގޮތުން ފެހެ ވަރަށް ބޮޑަށް ބަދަލެއް ގެނެންނޭ އެއްތަކެއް ވިލިގިއްލެ ތެއްޔާ ޒުވާނުން ތިބެންނަ ވަޒީފާ އިރާދަކެރީފެ ކުރިޔަށް އޮތެއް މި ކަންތައް ނިމިގެން ހިނަވެލެ ވަޒީފާ އަދި އެ ވަޒީފާތައް ގިނައިގެން އަހަނަ ޖެހެން އިރާދަކެރީފެ މިތާ ގާތިބި ރަޓުތަކުން ގޮސް ކޫދު ގެނާހުގެން ކުއްދުނަން އެނެކެތި ކެރަންނަ މިތާ އެކޮމޮޑޭޓް ކެރަންނަ. ދެން އޮތް ޕޮއިންޓަކަށް ވިލިގިއްޔާ ގުޅިފަ ފަޅު ހިއްކާ އިންޓަގްރޭޓެޑް ޓުއަރިޒަމް ޑިވެލޮޕް ކެރުން މި ހަމަ އިޤްތިޞާދީ ހަބަކަށް ވިލިގިލި ހެދުން. މި ހަމަ ދެނަން ފާހަގަ ކެރޭ ގޮތަށް އެއްކަލެ 17 ރިސޯޓް ޑިވެލޮޕް ވެ އެއާ ގުޅީގަ މިތަ ރާވަށްރެހާސް މިތަކަތަފާ ރާވަށްރެހާސް ބިނަ ފަޅަން 10 އަހަރު ޕްލަސް މި ވެން ނުދާ ރާވަށްރެހަކުން ވީ އެއްވެސް ފައިދާއެއް އެއްވެސް މަންފާއެއް ނެތި. ކުރިއަށް ފެ ޕިކްނިކް އައިލެންޑް ގޮތުން ވެސް މިކަލެ ޕިކްނިކް އައިލެންޑް ކަން ގެސް ގިނަ ވަރަށް އެތަނަށް ނުވޭދާ. ހަމަ ސެކްލޫޑެޑް ވެގޮ އެނަކާ ދަރަސުން އެއްކޮން ކްލޮގް ވެގޮ އެތަނާސް ޑިވެލޮޕް ކެރަންޏާ. ޑިވެލޮޕް ކެރެފެ އެތާ ކެނީގޮ އެތަ ސަރަހައްދާ މިތަކަތަފާ ބޭކާރު ވެގޮ އެތަ ސަރަހައްދާ ހަދަންޏާ ޔޮޓް މެރީނާ އެކަން. އޭބު އަހަންނަގެ ކެންޑިޑޭޓްގެ ވައުދެކެ ޔޮޓް މެރީނާކަށް ހެދުމުގެ ސަބަބުން އެތާނގަ އެންނެ ތެއްޔަހަ ޔޮޓަކެ ޕާކިން ސްޕޭސްއުން އެ ވަންނާ 30 ރުފިޔަކާ ތެއްޔަހަ އެއްތަކެ ވިލިގިއްލޭ އިޤްތިޞާދުގެ ތެރެއަށް ހިމެނެން ގޮތަށް ވިލިގިއްލާ ބޫސްޓުގެ ހިނަ ގޮތަށް އެއްތައްތެން އެތަންތަނަށް ޑިވެލޮޕް ކެރެ އިތުރަށް ވިލިގިއްލޭ މިކަންކަމަށް މަގުފަހިވެން ގޮތަށް ކަންކަން ފާހަގަވެގެން އިޔަންނެ. ދެން މިފްކޯގެ އައުޓްލެޓަކާއި، އެފްއެސްއެމްގެ އައުޓްލެޓަކާއި، މޯލްޑިވްސް ގޭސްގެ އައުޓްލެޓަކާއި، މި އެއްތައްތަކު އަސްލު މި ބޭސިކް، މިސާލަކަށް މިފްކޯ މި ލެބެންނެ ރޯމަހުގެ ސާމާނާއި، ދަޅު ސާމާނާއި ކަހަލަ އެއްތައްތަކު މި ކުއްޑު ކެތަން ފަދަ ގާތަށް ފޭސް، އެ ޑިސްކައުންޓް ރޭޓުގައި ބޭނުންވެން ގަޑިއަކު ވިލިގިއްލެ ފިހާރައަކުން ނުލެބެންނެ ޑިސްކައުންޓް ރޭޓުގައި ދާ ކުއްޑު ފިހާރަތަކުން ލެބެންނެ. އެމަ ވިލިގިއްލެ ހަމަ މިތާ ކަނަމައްތެ ކޮންމިސްތާކު މިފްކޯގެ އައުޓްލެޓަކު ހުއްޓީމާ ވަރަށް ހަމަ ފައިދާ ތާ އެބު. ވޮންނެ ވަރަށް ބަޖެޓަށް ބަލައިގެން އޮންނަ މީސް މީހުން މިސާލަކަށް ރޯދަމަހު ކަހަލަ އެއްތައްތައް ހަމަ ބަލަން ޖެހެން ވަރަށް މަޖުބޫރު ވެންނެ އެކާ ކަންކަން ބެލުން. ވަރަށް ބޮޑު ފަސޭހަކަން ވެގެން އިންނެ ކަމަށް ހަމަ އެގޮތަށް ބަލަންފެ ގޭހާއި މި ތެލާއި ތެލުގެ އަގަކު ވެސް ހަމަ ޓްރާންސްޕޯޓޭޝަން ހަމަ ވަރަށް ބޮޑަށް އަގަކަށް އަރަން އެއްތަކަށް މާލެ ކޮޑު މި ހިސާބަށް ގެނަން ވެލެ ހަމަ ތެލުގެ އަގަށް ހަމަ ފުދޭ ވަރަކަށް ކުދެ ބަދަލެކެއް އެންނެ. މި ބަދަލުތަކުން ސަލާމަތެއް ވެންނެ އެފްއެސްއެމްގެ އައުޓްލެޓްގެ މިކޮޑު ހޮޅުވީމަ އަހަންނަށް ތެލެސް ހަމަ އަގެހުކޮށް ލެބެންނެ ކަމަށް މި ބަލަން. ދެން އިސްލާމިކް ބޭންކުގެ ބްރާންޗަކަށް މިކަލެ އެންމެންނަށް ސަގަން ގޮތުން އިސްލާމިކް ބޭންކުގެ އޭޓީއެމްއަކަށް މިކަލެ މި ހޮޅުވު. އޭޓީއެމްއަކަށް ހޮޅުވިއެއް ކަމަކު އެކައުންޓްތައް ހޮޅުވުމާއި، އެކައުންޓް ޗޭންޖް ކެރުމާއި، މިކަހަލަ ކަންކަންތައް މުހިއްމު ކަންކަންތައް ކެރަންނަން އަދި ސީނަ މިޖެނު ތެނަދޫ ކަހަލަ ތަންތަން ހުރެގެން. މިކަންތައް ތިޔަސް ވަރަށް ބޮޑަށް ބަދަލެއް ގެން އަމިއްލަ ރަޓު މިކަހަލަ ކަންކަން ހުއްޓުމަކު ހަމަ ވަރަށް ބޮޑަށް ފަހުރުވެރި ވެންނަން ޖެހޭނެ ކަންތައް ތިޔަ އަހަނެ. ދެން ބަލައިލަމާ ހިނގާ ޒުވާން ވިޔަފާރިވެރިން ވިލިގިލީގައި އުފައްދާ ސަރުކާރު މެދުވެރިކޮށް ކުޑަ އިންޓްރެސްޓް ރޭޓުގައި ލުއި ލޯނުތައް ހަމަޖައްސައިދިނުން. މި ލުއި ލޯނުތަކަކު ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވައުދުވީ ގޮތަށް އެސްއެމްއީ ލޯނުތައް ވިޔަފާރިވެރިން އަލަށް ވިޔަފާރި ކެރަންނަން ބޭނުންވެނެ ކޫދު އެސްއެމްއީ ލޯނުތައް އަޕް ޓު 1.5 މިލިއަން، 2 މިލިއަން ވިޔަސް އޯކޭ. އޭބަ ހަމަ މިނީ މައިކްރޯ ލޯން ގޮތުގައި ބެލެވެންނު. ވަރަށް ކުދަ އިންޓްރެސްޓް ރޭޓް ހަމަ އެރައުންޑް 5% އިންޓްރެސްޓް ރޭޓުގައި އެ ބޭނުން ކަމަކަށް އެ ކުއްދުނަށް ކެރަންނަން އެ ކުއްދުނަށް ދެނެ ލޯނެއް މީބު. އެ ކުއްދު ހަމަ ބިޒްނަސް ޕްލޭންއަކަށް ކަޑައަޅައިފައި ޕްރެޒެންޓް ކެރަންނަން މި ތެއްޖަހާ ކަމަކުވެސް، މި ބުނި ތެއްޖަހާ ކަމަކުވެސް، މި މެގަ ޕްރޮޖެކްޓްތަކުން ފައްޓައިގެން މި ޒުވާން ވިޔަފާރިވެރިންނަށް މި ކޮށްދޭނެ ކަންތައްތަކަކާ މި ތެއްޖަހާ އެއްތަކުވެސް ސަރުކާރު ތެރެއިން އަހަންނަށް ވެންނަން ހުއްޓި ކަންތަކި. މި ކަންތަތި އަހަންނަށް މި ސަރުކާރަށް އަޑައިއްވެ ދެންނަންވު މީޔޯ، މީޔޯ، މީޔޯ ވިލިގިއްލޭ ރައްޔިތުން މި ވާހަކަތައް ބަދައްކަތާޔޯ، މެދު ނުކެޑީ ބަދައްކަތާޔޯ، މި އެއާޕޯޓާ ލަހަވީމާ އެއާޕޯޓާ ލަހަވެނަ ވާހަކަ ކޭންކޮށްލޭތޯ ލަހަވެންނު. އަމިއްލަ ކެންޑިޑޭޓަކު ނުޖެހެންނެ މި އެއްތައްތަން ވިލިގިއްލޭ ރައްޔިތުންނަށް ޖަވާބުދާރީ ވެންނަ. އިދިކޮޅު ކެންޑިޑޭޓަކަށް ނުޖެހެންނެ ޖަވާބުދާރީ ވެންނަ. ސަރުކާރު ކެންޑިޑޭޓަކަށް ހޮވާ ސަރުކާރު ކެންޑިޑޭޓަކަށް އެގޮނޑޭ ބާއިފަ ހުއްޓިމާ ސަރުކާރު ކެންޑިޑޭޓްގެ އޮފީހަކަށް އިންނަ މިތާ އެ އޮފީހަށް ތިބޭފުޅުންގެ ޝަކުވާތަކާ އެއްތައް ތިބޭފުޅުން ގިޔަނެ އެ ސަރުކާރު ކެންޑިޑޭޓް އެންމެ މަދޭގެން އަހަރަކު އެއް ދެކަލެ ތިންކަލެ އެންނެ މި ރަޓަން ތިބޭފުޅުންނާއި ވަން އޮން ވަންގެ ބައްދަލު ކެރެ މީޓިންތައް ނަގައި ތިބޭފުޅުންގެ ޝަކުވާތަކާ އެއްތައް އަޑަހަ އެކަންތައް ކެރަންނަ. އެހެންވީމަ މިބުން އަބަދުވެސް ގާފަލި ވިލިގިއްލާ އޮންނަވ ތަރައްގީގެ ޗާޓުން ބޭރޭ. އެންމެ ފެރަތުމާނގެ އިންގިލާބީ ބަދަލެކޭ ތެއްޖަހާ އެއްތަކޭ ކިޔެފައި ޖަޒްމީދު މުޙައްމަދު މި ދާއިރާއިން ކުރިމަތި ލަންނަން ޖެހުނު މި ސަބަބުތަކާ ހެދި. އެއްވެސް ބަޔަކަށް ނަން ކެތެއް ނުވެންނަ. އަހަންނަކަސް ކޫދު ބަތެއްޔާ، ކޫދު މިކަލެ ބޮޑޭ ވެންނު. ބޮޑަވެން ވެލެ އަހަން ބޭނުމަކަށް ނުވޭ އަތުން 3000 ރުފިޔާ ދީފަ މާލެ ހުރެގެން ގޮ މާލެކުން ވެކޭޝަންއަކަށް ހަދަންނަ މިތަން ބެންކޮކް ތާކުން ހުރެގެން އެހެން އެންނަކަށް އެއްވެސް ޑެސްޓިނޭޝަންއަކަށް ޕަރސޭ. އޭބު އަސްލު ހަގީގަތުގައި މިކަލެ އެ ވަގުތުތައް ފާއިތުވެ އެބަގެ. މިއޮއްތޯ އާހު ތަރައްގީ އާހު ދޮރުމައްތެ ޑޮކްޓަރ މުއިއްޒު ބުނަން ގޮތަށް ޓަކި ދީފައި މީގެ ކޮޑަފޯން ޖެހުން އޭބު ކެރުން ހެޔޮ ކަމަކަށް ވެގެން ނުވެންނެ. ތެއްޖަހައިސް ވިލިގިއްލޭ ރައްޔިތުން ބަލަންވު. ވިލިގިއްލާ އެކަނި ދާއިރާ ގޮތުގައި އޮއްވައި ވިލިގިއްލަށް ލެބުނެ އެންމެ މެގަ ޕްރޮޖެކްޓް ސުއްޓީ އެކިން ބުރާ މީބު. މި ކަންތައް އަހަންނަށް ވެންނަން އޮތް ތިބޭފުޅުންގެ ފުރިހަމަ އެއްބާރުލުމާ އެއްކޮށް. އެހެންވީމާ 21 ވެނެ ދޮފާ މި މަހު 21 ވެނެ ދޮފާ ތިބޭފުޅުން އެންމެން ވިލިގިއްލޭ އެ ފިކުރެއް ރަޓުވަންތަ ރޫހެއް އިސްކެރެ އެންމެން ގިޔަ ގޮތަން ގޮ 1 ނަންބަރުން ސަރުކާރު ކެންޑިޑޭޓް ހޮވައި، ޔަޒްމީދު މުހައްމަދު ހޮވައި ބޫ، މި ތެއްޖާ ހުވަފެނުކޮށް ކުލަޖަހާވަންނަން ފައްޓަންނަ އަހަނަ އެންމެންނަށް އިރާދަކެރިފެ ވެންނެ ނުވީ ނޯޔެންނެ. އޭޖެ. ޝުކުރިއްޔާ އަމާނު. ހަގީގަތުގައި ވެސް އަހަނަ މިބުނު މި ކެރަންނު މީ ހަމަ ގައުމީ މަސައްކަތަކީ އަހަނަ ބޮޑުފިޔަސް އޯކޭ. ސަބަބުތަކަކު މި ވިލިގިއްލޭގެ ތަރައްގީއަށްޓަކައި އަހަނަ މި ނިކިއްތޯ. އަހަންނަށް މި ގޮނޑާ މުހިންމުވެނެ އެންމެ މުހިންމު ސަބަބަކު އަހަނަ ނިމީގެން މި ގިޔަ ހަތައެއް ދައުރުގައި ވެސް މަޖިލީހެއްގެ ތެރެއިން އަހަންނަށް ކުރިއެރުންތަކަކަށް ނުލިބުމާ އަހަންނަށް ރަކާ މިއެއްތޯ. މި ބުނަނެ އެއްވެސް ހާލަތަކުން ކުރިއެއް ނުގޮ. އަދެ މި ސަރުކާރަށް ނިސްބަތެއް ވޭނެ، މި ސަރުކާރަށް ތަމްސީލެއް ކެރެނަ ޕާޓީއަށް ނިސްބަތެއް ވޭނެ ކެންޑިޑޭޓް. ކެންޑިޑޭޓް ނަމްބަރު 1 ޔަޒްމީދު މި ދާއިރާ އައުމަކު އަހަންނަށް މި ދާއިރާ އިންގިލާބީ ބަދަލެއް ގެނާވިއެއްލެ ކަމަކީ. މި ފާހަގަ ކޮށްލަން ހަމަ މި ބުރުވަސް އެނެއްކާވެސް ޔަޒްމީދުގެ މެނިފެސްޓޯގެ ސިއްހީ ބޮޑެތި ބަލިތަކަށް ފަރުވާދޭނެ ގޮތަށް އެންމެ ޒަމާނީ ވަސީލަތްތައް ގާއިމްކުރައްވާ ފެންވަރު ރަގަޅު ހޮސްޕިޓަލެއް ވިލިގިލީގައި ގާއިމްކުރުން. މި ފާހަގަ ކޮށްލަން ނިމިގެން ގިޔަ ސަރުކާރުގެ ބަޖެޓު ހަމަޖެހީގެން އަދި އަހަންނަގެ މިކަން މިއޮތަ ކައުންސިލު އެދީގެން ބިމަކަށް ހޮވައިގެން ގޮސް އަހަންނަށް މެންނު އެ ހޮސްޕިޓަލާ ނޯޑޭ. ދެން އޭބު އޮޑަންނާއެކޭފެ އެ އިބު ވައުދަކެ އޭބު ސިޔާސީވެސް ވައުދަކެ ރިޔާސީވެސް ވައުދަކެ އެ 5 އަހަރު ނިމިން ގިޔަ ވޭރެސް އަހަންނަށް އެ ހޮސްޕިޓަލާ އަދާ ހަމަ ނުފެނީ ހުއްޓު. އެހެންވީމާއި މި ވެރިކަމުގެ އިރާދަ ކެރެވިފެހޭ މި ސަރަހައްދީ ފެންވަރުގަ ވަރަގަދަ ހޮސްޕިޓަލެކެއް އަހަރެން މި ވިލިގިއްލޭގެ ޔަޒްމީދުގެ މޭސްތިރިކަމުގެ ވިލިގިއްލަށް އުފަން ކޮށްދެންނާ. އަދެ ޔަޒްމީދު އެންމެ ބޮޑަށް ވިސްނަންނު އަތޮޅު ހޮސްޕިޓަލުގެ ހާލަތާ ދޭތެރޭ. އެންމެ ބޮޑަށް ޔަޒްމީދު ވިސްނަންނު އަތޮޅު ހޮސްޕިޓަލުގެ ހުއްޓު މިވަގުތުން ވަގުތަށް ކޮންމެހެން ހައްލު ކެރަން ޖެހެންނު ކޮންކޮން މައްސަލަތަކެއްތޯ. އެގޮތުން ކޮވިޑުގެ ތެރޭގެ ވަރަށް ބޮޑަށް ފާހަގަ ކެރަން އަހަންނަށް ނުލެއްވި ހުއްޓި މެޝިނަރީސް ތަކަކެއް ޔަޒްމީދު ވެންނު މިކަލެ ހޮސްޕިޓަލާ ހަމަ ފޯރުކޮށްދީފަ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ކެންޑިޑޭޓް ނަމްބަރު 1 ޔަޒްމީދު ވިލިގިއްލޭގެ ހޮސްޕިޓަލަށް ތި ކޮށްދިނެ އެހީތެރިކަމަށް. ދެން އެނެއްކާވެސް ހަމަ ފާހަގަ ކޮށްލަން އައިކެ މި ހޮސްޕިޓަލާ އަހަންނަށް ލެބުމަކު އަތޮޅޭގެ ރައްޔިތުނެ ވިލިގިއްލަށް އަރައިފެ އެއްކަލަ އަހަނަ މި ބުނަނެ ވިލިގިއްލާ ތަރައްގީގަ ހަބަކަން ހަދަންނަން މި ކެރަނަ މަސައްކަތުގެ ތެރެއިން އެންމެ ބޮޑަށް އެކަ މަސައްކަތެއް. ދެން ހަމަ ޑްރަގް ރިހެބިލިޓޭޝަން ސެންޓަރު ދަގެނާ އިތުރަށް ތަރައްގީ ކުރުން. މީގެ ކުރިއަށް ހަގީގަތަކު ދަގަނަކު ހަތަރަސްކަނަ ފައުރެ ދެން އިންނު ފެރާޓަކެ ތާ އޮޑަހަ. ދެން އެތާން ދެތިނެ ޒުވާނުން ވަދެވިފެ މި ނިކުމެވެން. އެކަމަކު މިބުރު އައްލާހު އިރާދަކެރިފެ މި 5 އަހަރެއް މި ރާއްޖޭގެ ނިސްބަތުން މި ދަގަނާޔަކުން ލެބެނެ އެންމެ ރަގަޅަ ހިދުމަތެއް ވިލިގިއްލޭ ހުއްޓި ދަގަނުން ލެބެންނެ އެ ޔަގީންކަން މިދެންނު. މި ކަންތައްތައް ސަރުކާރުގެ ތެރެއިން ވިލިގިއްލޭ ރައްޔިތުންނަށް ބޭނުންވެނެ ގޮތަށް މިކަންތައް ތި ފަސޭހަ ރަހުމަތަކުން ކޮށްދެންނަން މިބުރު ކެންޑިޑޭޓް ނަމްބަރު 1 ޔަޒްމީދު ހޮވައިދެންނަން. އަދިވެސް ރައްޔިތުންނަށް ހަމަ އާދޭހެއް ކެރާ އިން ބުނަންނު ކޮންމެ މަންމަކުން ބައްޕަކުން ވިސްނަންނަންބު އެމީހުންނަށް ކުއްދުނާ ދޭތެރޭ. ކޮންމެ މަންމަކުން ބައްޕަކުން ވިސްނަންނަންބު މިހިރަ 5 އަހަރު ތެރޭ ސަރުކާރެއްގެ ތެރެއިން އެމީހުންނަށް ބޭނުންވެންނު ކޮން ކަމަކަށްތޯ. ކޮންމެ މަންމަކުނަށް ބައްޕަކުނަށް ވިސްނަންނަންބު ވިލިގިއްލޭގެ ތަރައްގީއަށްޓަކައި. މިބުރު ގޮނޑާ އަހަންނަށް މި އިސްވޭނެ އެންމެ ބޮޑަށް ސަބަބަކު އަހަންނަށް ނިމީގެން މިގިޔަ 20 އަހަރު ތެރޭ މަޖިލީސް ތެރެއިން އަހަންނަށް ތަރައްގީ ނުވެ މިތަ އަހަންނަށް ރަޓާ އާދެ ފެނެންނަ މޮތަޑިކާ. ވިލިގިއްލޭގެ ލޮބުވެތި ރައްޔިތުންނަށް ދާއިރާގެ ރައްޔިތުންނަށް ވިސްނަންނަންބު މީހަންނު ދާއިރާގެ ރައްޔިތުންނަށް ވިސްނަންނަންބު ތަރައްގީ ގެނެންނަ މި ގޮނޑާ، މިބުރު ވިލިގިއްލަން ގޮނޑާ، މިބު ޝިޢާރަކު، މިބުރު ވިލިގިއްލަން ގޮނޑާ ތަރައްގީއަށް، މި ތަރައްގީ އަހަންނަށް މި ލެބެންނަން މިއެއްތޯ އަހަންނަށް ސަރުކާރު ތެރޭ މި ކެންޑިޑޭޓު މިބުރު ޔަގީން ކޮށްދީގެން. އިރާދަ ކެރިފޭ ވިލިގިއްލޭގަ ހުއްޓި ބޮޑެތި ތެއްޔޭ މައްސަލަތަކަށް މި 5 އަހަރު ތެރޭ ހައްލު ލެބެންނެ. ޔަޒްމީދުގެ އެންމެ ބޮޑެ ފޯކަސްއަކު މިކަރެސް އިޖުތިމާޢީ އެންމެ ބޮޑެތި މައްސަލަތަކަކު ކޮބާތޯ ވިލިގިއްލޭގަ ހުއްޓި. މީގެ އެންމެ ބޮޑެ ވިސްނުމަކު ޒުވާނުންނަށް ހުއްޓި މައްސަލަތައް ދެނެގަތުން. ޒުވާން ޖީލަށް ކަންތައްތައް ފަހިކެރުން. ޒުވާނުންނަކު އިޙްތިރާމް ލިބިފައިވާ ބައިކަންނަށް ހެދުން. ޚާއްޞަކޮށް މިބުރު ޔަޒްމީދުގެ އެންމެ ބޮޑަށް ވިސްނުމަކު ވިލިގިއްލޭގައި މި ސިޔާސީ ކަންކަމުގައިވެސް އަދި ބަސްބުނެ މި ތެއްޔޭ ކަމެއްގައި ޒުވާނުންނަށް އިސްކެރުން. އޭބު ޔަޒްމީދުގެ އެންމެ މުހިއްމު ވިއްދާވު. އެއްވެސް ނަސްލަކަށް ޖީލަކަށް އެއްވެސް އެއްތަކަށް ބަލައިލުމަކަށް ނޭތި. ވިލިގިއްލޭ ކޮންމެ ރައްޔިތަކުނަކުވެސް ޔަޒްމީދު ގާތު ހަމަހަމަ މީހަކުނެއްގެ ގޮތުގައި އެމީހާ ބަލައިގެނެގެން، އެމީހާ ފުރުސަތު ފަހިކޮށްދީގެން ވިލިގިއްލާ ކުރިޔަށް އެރަން ޔަޒްމީދު ބޭނުންވެން. މީބު އަހަނަ ޔަޒްމީދު އަށްޓަކައި މި ގުރުބާން މި ސަބަބަކު. އަދިވެސް އެއްކަލަ ހަމަ މި ބުނަންނު ވިލިގިއްލޭ ލޮބުވެތި ރައްޔިތުންނަށް މިބުރު މި ހުއްޓި ކަންތައްތައް ވިލިގިއްލަށް މި ތަރައްގީ އޮއްސައިލަންނަ އިންގިލާބީ ބަދަލަކަށް 5 އަހަރު ތެރޭ ގެނެންނަ ކެންޑިޑޭޓް ނަމްބަރު 1. ޔަޒްމީދު އިޚްތިޔާރަށް ކެރަންނަބޯ. މިބުރު ގޮނޑާ ބޭނުންވެންނު. ތަރައްގީއެއް އެއްކު ޔަޒްމީދު. ޔަޒްމީދު އެއްކު ގޮނޑާއެއް. މީޔޯ ޝިޔާރަކަށް ހަދަން ވިއްޔަ. ދެން ހަމަ މިބުރު އެނެއްކާވެސް މި ބަލައިލަންނު. މި ޔަޒްމީދުގެ މެނިފެސްޓޯއިން ތައުލީމް. ތައުލީމުން ބަލައިލަން ވެލެ ގައުމީ ޔުނިވާސިޓީގެ ކެމްޕަހެއް ވިލިގިލީގެ ގާއިމް ކެރުން. ވަރަށް ބޮޑަށް ފާހަގަ ކެރަން މި ތައުލީމް، މި ގައުމީ ޔުނިވާސިޓީގެ ކެމްޕަހެކެ ވިލިގިއްލެ އަދާ ހަމަ ނެތިމާއި، އަހަންނަގެ ރަޓު ޒުވާނަ ކޫދު ސުކޫލު ނިންމެލަ އެމްވީއެން އަވަށްޓެރި ތެނަދުވަށް، އަވަށްޓެރި އައްޑުވަށް، އަވަށްޓެރި ފުވައްމުލަކަށް މި ކަންތައްތަކަށް ނިމުމަށް ގެނެންނަން ވިލިގިއްލޭ ފަސްގަޑުގައި މި ކެމްޕަހާ އޮޑައިގެން ވިލިގިއްލޭ އެކުއްދެ ގޭ އެކުދެ އިދެގެން އެ ކުއްދާސް ގޭ ހުއްޓެގެން ކޭވެނެ ގޮތަށް ޔަޒްމީދު އިރާދަ ކެރިފޭ ފުރުސަތު މި ފަހިކޮށްދެން. މީބު އަހަނެ މި އިޤްތިޞާދީ ގޮތުން ކަމެއްޓެއް ރަޓެއްގެ ކުއްދަކުންނަށް ކޭވަންނަ ބާއިގެ އެކެރަނަ ހާލަތަށް މުޅި ޖީބުން ގެންނަ ވާހަކައަކު، ޖީބަށް ހޯޑުވެ ނެތައްޔެ ހަރަދެއް. މާނައަކު އެތައްޔެ ރުފިޔަކުންނަ އަމިއްލަ އަހަންނަންގޮ އެ ބީރައްޓެ ރަޓަކަށް ހަރަދަ ކެރަން ޖެ މީބު އެންމެ ބޮޑަށް ފަސޭހަތަކަށްކު ގެ ސިޓިން ރޫމް އިނދެގެން މި ކޭވައިލަން. ދެން ދެވެނަ ކަމަށްކު ދަނާލެއް ވިލިގިލީގެ ގާއިމް ކެރުން. މި ކޭވަންނަ މާހު ތިބެނަ ކޫދު ރަޓު އެކި ތަންތަން މިތިބެން ވިއްސި ވިހާލިރުގޮ. މި ދަނާލުގެ ސަބަބުން މި ލެވެނެ އެންމެ ބޮޑަށް ފާއިދާއަކު މި ކޭވަންނަ މާހު މި ތިބެނަ ކޫދު އެކެ ފެރާޓެއްގެ ދަޓުން އެކެ ތާކު ތިބެގެން އެ ކޫދު 3 އަހަރަފޭ 3 އަހަރަ، 2 އަހަރަފޭ 2 އަހަރަ އެ ކޭވަނަ އެއްތެ ކޭވެން އެ ކޯހާ ނިންމޭލެ އެ ފެރާޓް ނިމިގެން ނެކިން އެނގިޔޯ. މީބު މި ދަނާލުގެ ބޭނުމަކު. މީގެ އެންމެ ބޮޑަށް މުހިއްމު ކަމަކު މިސާލަކަށް އަހަންނަގެ ރަޓަށް އެންނު ބީރައްޓޭ ކޫދު. ބީރައްޓޭ ކޫދު ރަޓުން ބޭރުން ކޫދު އައުމަކު ވިލިގިއްލެ ލެވެނެ ވަރަށް ބޮޑަށް ކުރިއެރުމަކު. އަދެ މި ބަލައިލަންނު އެ ކޫދު ތިބެން ކޮން ތާކުތޯ. އެކި ކޫދު ދެން އެކި ގޮތްގޮތުން ރައްޓެހިކަން އޮންނަ ގޮތުން މި އެކޮމޮޑޭޝަން މި ހޯން އެކި އެކި ދިމަދިމާލެ. އޭގެ ބަދަލުގައި މި ދަނާލާ އާމާއި އަތޮޅޭގެ ރައްޔިތުންނަށް ގަސް އަދި ރަޓުން ބޭރު ކޮންމެ ރައްޔިތަކުނަށް އަހަންނަށް ހަމަ ފުރުސަތުތަކެއް ވިލިގިއްލެ މި ހޮޅަވެލެވުނު. އެހެންމާ ތަރައްގީއަށް ލޯބި ކެރަނަ ކޮންމެ މީހަކުނަށް ވިސްނަންނަންބު ވިލިގިއްލޭގެ މި ހުއްޓި ފަހި ފުރުސަތުތައް. ދެން ތިނެވެނަ ޕޮއިންޓެއް މިއެން މާސްޓާސް ޑިގްރީއެއް ކިޔެވުމުގެ ފުރުސަތު ސްޕޮންސާ ކޮންމެ އަހަރަކު ކޮންމެސް އެއްފަރާތަކަށް ދިނުން. ގަބޫލު ކެރަން މިކަލެސް ވިލިގިއްލޭގަ ހަމަ މާސްޓާސް ޑިގްރީއަށް ކިޔެވުމުގެ ފުރުސަތު އޮވޭ. އެހެން ނަމަވެސް، ކޮންމެ ކޮންމެ މީހަކުނަކު ފުރުސަތު ފަހިވެންނެ މީހެއް ވަނު އެ ބަޔަކު މީހެއްނެގެ ޒަރޫރީ ހާލަތު ހުންނާލެކުން. ބައެއް ކަހަލަ ކަންތައްތައް އެބީ ނުވެ ދަތިވެފަ. މި ކަންތައްތަކަށް ހައްލެއް ކެންނެ އަހަންނެގެ މި ކެންޑިޑޭޓުގެ ފަރާތުން ބައިދޭ ސްޕޮންސަރގެ ކޮންމެ އަހަރަކު ހަމަ އެގޮތަށް ދަތިވެފަ ހުންނަ ފަރާތްތަކަކު ކޮބާތޯ ބަލައި އެމީހެއްނެގެ މެދުގަ ގުރުއަތަކަށް ލައިގެން މިސާލަކަށް އޭގެ ތެރެއިން މީހެއް ކޮން އެމީހަކަށް ހަމަ މި ފުރުސަތާ މި ދެންނު ކެންޑިޑޭޓް. މީބު ކެންޑިޑޭޓު ތައުލީމަށް ހުއްޓި އިސްކަން، ތައުލީމަށް އިސްކަން ދެނަ ވަރަށް މީބު ކެންޑިޑޭޓުގެ ފަރާތުން މި ފެނެންނު. ޚާއްޞަކޮށް ޒުވާނުންނަށް. ދެން މި ބަލައިލަންނު މި ހަތަރު ޕޮއިންޓަށް ސްކޫލުގެ އަހަރުގެ އެންމެ މޮޅު ދަރިވަރަށް ބެސްޓް އޯލް ރައުންޑް ކޮންމެ އަހަރަކު ލެޕްޓޮޕެއް ދިނުން. މީ ކަމަކު ހަގީގަތުގައި މީބު ކޭވަނަ ކުއްދާންގަސް ލެބީގެން އޭނަ ވަރަށް ބޮޑެ ހިތްވަރެކެ. އަދަ އަހަންނަގެ ބަތެއްޔާ ވަރަށް ބައިވަރު ވެރީން އެކި ތަންތާ އެކި ގޮތްގޮތުން އެކި ފަންތީގެ. އަދަ އަހަންނަށް ނުފެނޭ ސްކޫލުގެ އަހަރީ ދުފާ މިކަހަލަ މިބުނަނަ ކަންތައްތައް. މީގެ ކުރިޔޭ އަހަންނަގެ މެމްބަރަކެ މަ ހަދާނަ ހުއްޓި ގޮތުން މީގެ 5 އަހަރު ކުރިޔޭ އެ މެމްބަރުގެ މި ވައުދެކެ ސްކޫލުގެ ކޮންމެ އަހަރަކު މި ލެޕްޓޮޕާއި މި ސްޕޮންސާ ދިނުމަކު އެކަމަކު އަދާ ހަމަ 2 އަހަރަށް ނިމިގެން މިހެން އަދިވެސް އެ މެމްބަރު މި ބުރުވެސް ތިނެވެން ދައުރަކަށް ވާދަ ބަކެރޭ އެ ވައުދާ އޮތޯ ނުފުއްދި 15 އަހަރަށް ތެރޭސް އެހެންމާ މިކަމަށް ވަރަށް ބޮޑަށް ރައްޔިތުން ވިސްނަން ވެންނެ. ހަމަ މީގެ ސަބަބުން ވެސް އެނެއްކާވެސް އަހަންނަށް މި ހަމަ މި ލެބެންނު ކޭވަނަ ކުއްދާން ފުރުސަތެކޭ. އޭގެ ސަބަބުން އެދެ އެ ކުއްދާ ވަރަށް ބާރަށް ކުރިޔަށް އެޔަންނެ ކޭވުމުގައިވެސް އިތިރި ހިތްވަރަކާއެކު. ދެން މި ބަލަން ފަހު ޕޮއިންޓާ ސްކޫލުގެ ޖާގައިގެ ދަތިކަން ހައްލުކޮށްދިނުން. ހަގީގަތަކު މިކަލެ ގާފަރި އަތޮޅު ތައުލީމީ މަރުކަޒުގެ އެތެރޭގެ ޖާގައިގެ މައްސަލަ އިންތިހާމް ބައުވޭ. އިންތިހާމް ބައުވޭ ޖާގައިގެ މައްސަލަ. އެއްދަން ފަޅިއަށް މި ކޭވުން ބަދަލެއް ކެރީ ފަހުން ކްލާސްރޫމްތަކަކު އަހަންނަށް އިންތިހާމް ބޭނުންވެ ނެތެއް. އެބަ އަހަންނަސް ގަބޫލެއް ކެރެން ނެތެއް. ނިމިގެން ގިޔޭ މި ވެރިކަމުގަ އަހަންނަށް މި 12 ކްލާސްރޫމް ދެނެ ގޮތަށް ހަމަޖެހިފައިނެ ދެން މައުލޫމާތު ލިބިފައިނެ ގޮތުން އެއްވެސް އިތިރިވީ ކަމަށް ވެން. އަދާ ހަމަންގަސް އަހަންނަށް އޭގެ އަސްލު ކުލައެއް ނުފެނޭ. އަދި އޭނެ އަމަލީ މައިދާނުން އޭނެ އެއްވެސް ކަމަކަށް ނިމިފަ ހުއްޓޭ ނުފެނޭ. އިރާދަ ކެރިފޭ ޔަޒްމީދުގެ މި 5 އަހަރަށް ވިލިގިއްލޭގެ ޖާގައިގެ ދަތިކަން ފެލަވަހަ ކުލާސްރޫމްތައް އިތިރި ކެރާ މި ތެއްޔޭ ކަމަކަށް ފަހިކޮށްދެން. އަދި މި ފުރުސަތުގެ ފާހަގަކޮށްދެން ވިލިގިއްލޭ ސްކޫލުގެ ކޮންމެ މަންމަކުން ބައްޕަކުން ކޮންމެ ބެލެނިވެރިޔަކުން ވިސްނަންނަންބު މިކަލަ ސްކޫލުގައި ކޭވަމުން އޭނަ ކޫދު ދެވާލަ ކޭވަން ތިބެނެ ވޭލެ އެކަނަ ހުނެ މަގަމައްތޭ އޮންނަ މީހަށް އިހުސާސް ވެންނެ. އިރާދަ ކެރިފޭ ޔަޒްމީދު ބުނަންނު މިބުރު ސުކޫލުގެ ތެއް އެހޭ ކުލާސްރޫމަކަށް ތޭމި އޭސީ ކޮށްދެންނާޔޯ. ތޭމިހާ މަޖިލިސް ވައުދާ ފުއްދައިފޭ އިގުރާރުގައި ސޮއިކަރަން އޭނަ ބެލެނިވެރިންނާ އޭސީ އޮޑަވާ ރިމޯޓްތައް ހަވާލުކޮށްލައްޔޯ. މީބު ރައްޔިތުން ވިސްނަން މިރަ ކަމަކެއް ވަރަށް ބޮޑަށް. އެހެންވެ އެބުނަން މިބުރު އެކެއް، ކެންޑިޑޭޓް ނަމްބަރު އެކެއް އިޚްތިޔާރު ކެރަންނަމަ. ރައްޔިތުންނާ ލާ މެހިފެ ހުއްޓި ކެންޑިޑޭޓަކު އެކެއް. ހަގީގަތަކު އަހަނަށް މި ބޭނުންވެޑެ ތެއްޔޭ ކަމަކަށް ސަރުކާރެއްގެ ތެރެއިން އަހަންނަށް ފަހިވިއެއްނު. ސަރުކާރުގެ ކެންޑިޑޭޓު، ޕާޓީގެ ކެންޑިޑޭޓު، އަމިއްލަ ކެންޑިޑޭޓަކަކު އޭބު މަޖިލީހުގަ ބާއިފެ ހުންނަ ގާތްގަނޑަކަށް ބުނަންފޭ ފެނަހުޅިއެކޭ ބުނަފިޔަސް ވަރިހަމެ. ސަރުކާރެއްގެ ތެރެއިން އަމިއްލަ ކެންޑިޑޭޓަކަށް އިދިކޮޅު ކެންޑިޑޭޓަކުނަށް ދާއިރާ ވިޔެންނެ އެއްވީސް ކަމަކަށް ނޯންނެ. ހަމަ ވިޔެންނޯ އެމީހުންނަގަ އަމިއްލަ މަންފާ ސަރުކާރާ ދެކޮޅަށް ޑިމާންޑުތައް ދާއިރާ ތެރޭގެ. އޭގެ ސަބަބުން އަހަނަ ނިކަމެތިވެންނޯ. ވިލިގިލި ދާއިރާ އަނެއްކާވެސް މި 5 އަހަރު، 40 އަހަރު ފަހަތަށް އެންނޯ. އެމާ ރައްޔިތުން ވިސްނަންނަމު ސަރުކާރެއްގެ ތެރޭ މިބުރު އަހަންނަށް މި 20 އަހަރެއް ނުލެބުނަ ތަރައްގީ މި 5 އަހަރު ތެރޭ ގެނާހު އިންގިލާބީ ބޮޑު ބަދަލަކަށް ވިލިގިއްލަން ގެނެންނަ. ޔަޒުމީ ދަންމި ކަލާ އެކަކުން ހޮވެނެ ކަލާ. ޔަޒުމީ ދަންމި ކަލާ އެކަކުން ހޮވެނެ ކަލާ.